ภาพที่เห็นนี่เนาะ ก็คืองูน้อยเนาะ ที่ว่าเฮาย่างกลับจากสวนมันเนาะ ที่ว่าในเขตปลายนาเพิ่นมีการจูดป่าหว่างทิศหลังนี่เนาะ ก็อาจสิตายด้วยสาเหตุที่ว่าไฟไหม้หั้นแหละ งูน้อย จักงูหยังก็บ่ฮู้ เฮาเอามานี่ เฮาก็บ่ได้เอามาต้มกินดอก เอามาใส่หม้อคือซื่อๆ เฮาสิเอามาเผา เผาถิ่มหั้นแหละ คันเอาไว้ในป่า บางเทื่อเพิ่น ผู้คนย่างมาหาเห็ดหาหยัง มาเหยียบแข้วเพิ่น มาเหยียบแข้วงูนี่ก็สิอันตรายเด้ เถิงว่าสิตายแล้วก็ แข้วก็ยัง กระดูกก็ยังเป็นพิษอยู่เด้ พวกงูน้อยนี่ เฮาก็สิมาเผา เผาไฟถิ่มเนาะ นี่ก็กำลังก่อไฟ ตอนนี้เฮาต้มน้ำกินกาแฟ สิกินกาแฟ สาเหตุการตายก็อาจสิเป็นไฟลวก ไฟลนนี่แหละ หรือว่าสิมีคนฆ่าคนตีบ่ เพราะว่ามันไฟไหม้แถวทุ่งนาหว่างนี่นะ หว่างช่วงทิศหลังนี่ เห็นแล้วก็ โอ้ย น่าสงสารเนาะ เอาคิดเบิ่งดีๆ ถ้าเป็นเฮาได้ตาย ไฟลวกไฟลนจั่งซี้ หนีบ่ได้ ไปบ่ทัน กับอีกอย่างเนาะ เฮาเคยได้อ่าน เคยได้บวช แล้วก็เคยเทศน์เรื่องอานิสงส์เนาะ อานิสงส์การเผาซากศพเนาะ เพิ่นว่ามีอานิสงส์ได้แม้แต่พวกนก พวกสัตว์เดรัจฉาน พวกสัตว์เดรัจฉานที่ว่ามันล้มตายหั้นนะ เฮานำร่างกายสังขาร เฮานำร่างกายของสัตว์หั้นมาทำการเผาศพ แล้วก็ หรือว่าเอามาฝัง ทำฌาปนกิจศพหั้นแหละ คือเฮ็ดกับเก็บเมี้ยนซากศพหั้นแหละ ก็เพิ่นว่ามีบุญ มีอานิสงส์เด้ จักจักกัปแล้วบ่ฮู้ละ ก็สิหลายกัปเติบหั้นแหละ แต่เฮาก็บ่ได้มุ่งหวังสิเอาผลเอากัปเอากัณฑ์ดอก เมื่อยเบื่อ เผาไปจั่งซั้นแหละ เพิ่นว่ามันดีหั้นนะ เป็นบุญก็ เฮาก็เฮ็ดไป กับอีกอย่างก็ เฮาก็มาอาศัยอยู่แถวนี้ ก็มีการย่างการมาการไปแถวนี้ คันเฮาถิ่มปะไว้ บางเทื่อก็หลงผิดพลาด แล้วเวลาผ่านไปดนๆ กระดูกของงูก็อาจสิแตกสลายออกเนาะ แข้วก็อาจสิแตกกระจายย่างย้ายไปแถวๆ เขตนั้น เฮาไปพลาดเหยียบเข้าก็สิมีผลกระทบต่อเฮาเองหั้นแหละ เป็นภัยต่อเฮาเอง ก็ถือว่าการเก็บซากศพมา ซากศพของงูมาเผานี่ก็ถือว่าเป็นการรักษาความปลอดภัยให้กับตัวเองและก็ผู้อื่นเนาะ ก็ถือว่าเป็นการดี แล้วก็เฮาก็เชื่อว่าถ้าว่าดวงจิตวิญญาณของงูตัวนี้มาเห็นเนาะ เฮานำซากศพ ร่างกายของ มันมาทำพิธีเผาให้มัน เพิ่นกะอาจสิปลาบปลื้มยินดีเนาะ ซาบซึ้งในจิตในใจ คิดว่าบ่ต่างจากเฮาดอก เพราะว่าเพิ่นเว้าในอัน ในคำว่าอิหยังวะ คำว่าสัตว์โลกหั้นนะ มันรวมเบิด บ่ได้แยกว่าสัตว์นั้นสัตว์นี้ สิ่งที่มีชีวิตที่เกิดขึ้นมา มีแก่ มีเจ็บ มีตาย เอิ้นว่าสัตว์โลก ที่ยังคงเวียนว่ายตายเกิดภายในวัฏสงสารนี่ เอิ้นว่าสัตว์เนาะ คือเพิ่นว่าแหละ จิตบ่มีตัวตนเนาะ จิตวิญญาณบ่มี จิตมโนวิญญาณบ่มีตัวตน บ่มีรูปร่างตัวตน ที่มีที่เป็นกะเป็นแต่เพียงความรู้สึกนึกคิดชั่วครั้งชั่วคราวเท่านั้น เป็นเพียงคำเว้าชั่วครั้งชั่วคราว ว่างจากอารมณ์ความรู้สึกนึกคิด และกะคำเว้าว่าจิตว่าใจนั่นกะ มันกะบ่มีแล้ว กะคลิปนี้กะบ่แม่นเอามาเฮ็ดเป็นคลิปตลกโฮกฮาเด้อ บ่ได้เอาร่างกายของงูมาเฮ็ดเป็นเรื่องตลกเนาะ กะเอามาถ่ายให้เบิ่งมาเว้า บ่ได้สิว่าเอามาต้มกินหั้นนะ เฮาเอามาใส่หม้อ คันถ่ายในดินมันกะสิบ่แจ้งหั้นนะ จักหน่อยเฮากะสิทำการเผาเนาะ เดี๋ยวปรุงอันนี้น้ำกาแฟก่อน น้ำร้อน เนี่ย จักงูหยังบ่ฮู้ ลักษณะจะคล้ายๆ คือลูกงูสิง เฮาก็เผาให้เลยเด้อ อิทัง สัพพะสัตตานัง โหตุ สุขิตา โหนตุ สัพเพ สัตตา อิทัง เม ญาตินัง โหตุ สุขิตา โหนตุ ญาตาโย สาธุเด้อ บุญใดกุศลใดข้าพเจ้ากระทำแล้ว แผ่อุทิศก่อนแล้วทั้งหมดในวันนี้ ในทิศนี้ ในเดือนนี้ ในปีนี้ ในชาติภพนี้ และทุกๆ ชาติภพ จงสำเร็จแก่ดวงจิตวิญญาณของงูตัวนี้ และสรรพสัตว์ทั้งหลายทั้งปวงที่เป็นเพื่อนทุกข์เกิดแก่เจ็บตาย ทั่วสกลโลก ทั่วทั้งวัฏสงสาร ตลอดทั่วทั้งอนันตจักรวาล ทั่วทุกสารทิศ ทั่วทั้ง 31 ภพภูมิ ที่ยังคงเวียนว่ายตายเกิดภายในวัฏสงสารทุกทั่วหน้ากันเทอญ จักจ่มอิหยังงุบงุบงับงับ คันสิเว้าแล้ว ช่วงหลายปีก่อนเฮาก็เคยกินเด้ กินงู งูกระป๋อมพวกนี้ กินหลายงูอยู่ งูสิง งูเห่า งูสิงดงจงอาง งูสิงเสือ งูสา ก็กิน แต่ก็เลิกได้โดนเติบละ นี่แหละ ความตาย เอ้ย พี่น้องเอ้ย บ่ว่าเพิ่น บ่ว่าเฮา จักมื้อใดสิมาฮอดเฮาเนาะ บ่ว่าแต่คนเฮาได้ พวกสัตว์เดรัจฉานนี่กะตายซุมื้อซุวันเนาะ เกิดซุมื้อ เอา สำหรับคลิปนี้กะสิเอาไว้ส่ำนี้เนาะ พาพี่น้องมาเบิ่งซากศพงูเนาะ กะสำหรับผู้ใดที่ว่าเชื่อมั่นในพระรัตนตรัยเด้อพี่น้องเด้อ ถ้าว่า เห็นพวกสัตว์อิหยังตายก็แล้วแต่นะ สัตว์น้อยสัตว์ใหญ่ที่ว่ามันตาย ตายแห้งหรือว่าตายยังดิบยังเปียกยังชุ่มอยู่กะ เพิ่นว่าผู้ใดทำฌาปนกิจศพหั้นนะ เผาซากศพของงูหรือสัตว์อื่นๆ หรือว่าฝังบ่ กะเพิ่นสิว่า เพิ่นว่าสิมี มันเป็นบุญเป็นกุศลหั้นนะ แล้วกะมีอานิสงส์เท่าใดกับเฮาก็บ่ฮู้แหละ แต่กะอยากแนะนำพี่น้องให้เฮ็ด ให้เฮ็ดด้วยความกรุณาเอ็นดูสงสารเพิ่นนั่นล่ะนะ เพิ่นก็คือเฮา มีเกิดมาแล้วก็ต้องแก่ต้องเจ็บต้องตาย แล้วก็บ่ฮู้ว่าสิตายมื้อใดคือกันกับเฮา ก็เฮ็ดไป แล้วก็แล้ว บ่ต้องปรารถนา บ่ต้องหวังอีสัง ถ้าว่าสิมีกิจกรรมเพิ่ม เฮ็ดแล้วก็ให้อธิษฐานแผ่อุทิศบุญกุศลที่ว่าเฮาเคยเฮ็ดเคยทำหั้น มาส่งให้ดวงจิตวิญญาณของเพิ่นได้ไปสู่สุคติเนาะ บ่ว่าสัตว์อิหยังก็แล้วแต่ บางเทื่อก็บ่แน่ เพิ่นว่าในโลกนี้บ่มีคำว่าบังเอิญเนาะ บางเทื่อก็อาจสิเป็นญาติพี่น้องเฮาในชาติก่อนๆ ก็ได้ ก็เอาไว้พ้อกันใหม่คลิปหน้าพี่น้อง สำหรับคลิปนี้ก็ขอกล่าวคำว่าสบายดี